나는 결국 How many days? About 2 weeks. Well, 2 months, exactly. Don't think about slacking off once you get back, right? I have never been a slacker. It's not a vacation anyway. See ya. See ya. No, I didn't get a text from you. It's been delayed. Till when? Nothing has been decided yet. In a couple of days, maybe. Is it okay if I don't reply right away? I'll be abroad starting tomorrow. Yeah, I'll call you as soon as possible. Okay, thanks. Bye. 4, 4. Hey, you're back? Yeah, just now. Oh, did I wake you up? Text from you-know-who. What are you looking for? My passport. It must be here. I mean, I'm somewhere. Gee, didn't know you were moving. Oh. Nervous. Just like how you always are. Huh? Nervous. Nervous. And nervous. Go away. Just relax. It's a trip, not a workshop. Okay?
I already did. I'm on it. Yes, 3 times. (2010년 6월 9일) 내일이면 난 네팔에 있을 거다. 다른 공간, 다른 시간. 모든 게 다른 그곳에선 어떤 순간이 날 기다리고 있을까? 내가 할 수 있었어. 헤어진 거 너무 티내네. 이제 내가 가져도 되지? 뭘 봐? 맘대로 해. 제니퍼, is this all you've got? How are you going to prove yourself to us? Okay, tell us about the most important part of being a good photographer. What about the most difficult experience that you've had to get that good shot? Why should we choose you? Anything to say before we close up this interview? Jenny, the result will come out tomorrow. Stay tuned. Ladies and gentlemen, our flight has arrived at Incheon Airport. Thank you again for using EK Airline today, and we look forward to seeing you again. We hope you enjoy your trip. Thank you. Hey, hey. Gate 7 at 10 o'clock. Stay close. Don't be late.
Understood? Yeah, sounds good. Sorry, your bra on me. I'm out of stock. No, take it off now. Of course, you little Miss Negative. Arrived already? Not yet. I'm in Korea now. Transferring. Wow, dynamic Korea. How's the motherland? Well, she says hi. I'm very disappointed in you, Jennifer. I just heard what you did. This doesn't seem fair. Fair? What do you mean? Stop acting like a Cinderella. You failed.결과 나왔어? 스튜디오에 네가 부탁했어? 나 좀 잘 봐달라고? 아, 비밀로 해달라니까. 좋게 생각해. 결과만 좋으면 되잖아. 다신 그러지 말라고 내가 경고했지. 떨어졌어? 그니까 그때 붙은 거 그냥 두지 뭐하러 대지도 않는 결벽을 떨어서 쓸데없이. 뭐? 답답해서 하는 소리야. 준비만 하다 끝낼 거야? 사과해. 뭘? 네 멋대로 군 거 사과하라고. 지금 도와준 걸 사과라는 거야? 스미, I had no idea he did something like that. If it was the reason, just give me one more chance. Please. Chance? How dare you say chance? We were almost fooled to pick you instead of other talented applicants. Don't get me wrong. You were going to fail anyway, even if you weren't caught cheating. You have no talent at all. Shame on you, Jennifer. Where is Chan? Here comes. Let's get on board. You have no talent at all. Shame on you, Jennifer. 아무거나 보내. 다 비슷비슷하구만. 이번에 떨어지면 작가는 당분간 포기하는 거다. 네 사진이 거기까지인 거야. 재미없는 정답. 흔해 빠진 그림. 내가 프로 작가 된 사진 하루 이틀 봐. 혼자 해보겠다니까 조언하는 거야. 잘 되라고.
忘れんだったそうで。ああ、捨ててくれますか。はい。취소수수료포함해서다시티켓팅해드리는것까지뭐어떻게손쓸수있는데비용괜찮겠어요얼만데요당장은$2,500요성숙이라오늘티켓은비즈니스하나만남았어요어4일후에는이코노미석$600티켓이있는데Passport, please. 여행이요 What is the purpose of your visit? Business or pleasure? 여행이요 얼마나 머물다 가십니까? 4일이요 여권 주시겠어요? 어. 저 이상한 사람 아니에요. 그냥 좀 방문 목적이 어떻게 되십니까? 여행이요. 진짜 여행. 어서오세요. 어디로 모실까요?여기근처에바다있나요?어디바다?뭐아무데나요.여기가까운바다.채원,나유경이.오랜만이지.다른게아니라채원나유경이나한국이야다뭐야?처리되셔서다시못들어가세요분실물신고된게없다는데혹시찾으면연락드릴게요유경한국어딘데공항
이제 막 도착. 갑자기 어떻게 왔어? 그냥 여행? 네 문자 기다리다 못 빠지겠다. 기운 여전하다. 진짜 무슨 일이야? 그냥 여행. 아, 근데 이거 국제전화인데. 언니 돈 벌잖니? 근데 내가 지금 일하는 중이라 통화 되게 못하거든? 너 숙소 어디야? 이따 밤에 보자. 아직 못 정했어. 역시 수상해. 천하의 한유경이 숙소 예약도 없이 벼랑간 서울해? 그럼 일단 우리 집 갈래? 그래도 이제? 마이라고. 내가 주소 문자로 찍어줄게. 끊는다. 아. 어디까지 가세요? 2차 서울 가는데. 아, 저도 서울이요. 서울 어디요? 서울시 종로구 안국동 73-1번지. 안국동. 같은 방향이네. 타세요. 게스트하우스 하세요? 그 납치당하는 얼굴이시길래. 나 이상한 사람 아니라고요? 그 동네 토박입니다. 네. 혹시 숙소는 정하셨어요? 저 창문 좀 열어주시면 안 될까요? 멀미가 좀 나요. 바람 쐬요. 하면 안 돼. 방금 세차했어요. 어? 지금 월드컵 기간이에요? 아니, 모르셨어요? 내일 우리 첫 경기잖아요, 그리스라. 이번에 박지성이 한 골 안 넣겠습니까? 캡틴 팍! 네, 이번에 그것 때문에 빔 프로젝트도 새로 샀거든요. 100인치. 우리 숙소에 오시는 분들은 아주 생생한 월드컵을 즐기실 수가 있을 겁니다. 아직 숙소를 안 정하셨으면 우리 게스트하우스가 여러모로 딱인데.
기다려봐, 엄마. 영업 중이시다. 아, 그래. 너 A4? 가지가지 한다. 너 또 그 SN가 나발인가 뽑아댔지? 아, 그러니까 게스트하우스에서 왜 뻑하면 A4 우지가 떨어지냐고. 우리가 무슨 인쇄소냐? 아, 됐어. 끌어, 너 꽂은 자식아. 아이, 참. 아, 죄송합니다. 어, 가방이 엄청 무거운데? 어디까지 가세요? 아, 죄송한데 저 숙소 있어요. 아, 제가 이런 거 봤다고 그러는 게 아닌데. 그래도. 아까 우리 게스트하우스에 100인치 프로젝터 얘기 들으셨죠? 들었어요. 근데도 안 땡겨요? 100인치인데. 제가 축구를 안 좋아해요. 그래도 월드컵인데. 막 다 같이 모여서 보는데 대한민국 막 응원하고 막 불구나고 막. 네. 와, 진짜 안 좋아하시네. 알겠습니다. 그럼 가보겠습니다. 저 진짜 가요. 저 타요 이제. 조심히 가세요. 아, 저 계좌라도 주시면. 저기, 여기서 멀지 않은데 근사한 성곽길이 있거든요. 그 꼭대기 올라가면 심장이 뻥 뚫려요. 가서 소리라도 한바탕 치르라고요. 답답해 보이시나. 아, 저 그리고 혹시 그래도 안 풀리면 오십시오. Have a nice trip. 테이블 위에 필통 보면 잔돈은 좀 있을 건데 얼마나 되려나 모르겠다. 잘하는 짓인지 모르겠다.
아, 손님은요? 영업 중이시랬잖아요. 야, 너는... 야, 넌 근무 태도가 글러먹었어. 야, 영업을 뛰어도 네가 뛰어야지. 사장님, 내가, 어? 까였네, 까였어. 아, 이제 어디까지 가르쳐줘야 돼? 와. 야, 너 고개를 지금 어떻게 이렇게 가로 저은 거냐? 스트레치. 스트레치. 아, 이게 다 투자예요, 투자. 조만간 제가 쓴 손으로 빌딩 올라간다니까요. 보는 눈 진짜. 아유, 진짜. 내놔. 기껏 생각해서 사다 날랐더니 은혜도 모르고 정말. 아, 줬다 뺀 게 어디서 치사하게. 왜 없어? 왜 없어? 어. 야, 나. 아. 아이 진짜 손님 오 어서 오십시오. 저희 숙소가 원래 이렇게 채통머리 없는 곳이 아닌데. 너 너무 고발해요. 나 진짜 고쳐 날아갑니다. 저는 해외 실질적 장 반구월입니다. 편하게 반실 장이라고 불러주시면 되고요. 아까 그분은 여기 사장님. 이쪽으로. 이쪽은 공용 부엌이 있고요. 뭐 웬만한 건 다 갖춰져 있으니까 요리 같은 거 드셔도 되고요. 얘가 낯을 좀 가리네요. 이쪽으로. 이쪽은 휴게실입니다. 뭐 음악도 들을 수 있고요. 애들이 단체로 낯을 좀 가리네요. 음악은 꼭 굳이 여기서 안 들어도 되잖아요, 그죠? 이쪽으로. 여기는 샤워실 겸 화장실입니다. 뭐 아시죠? 여기 수도꼭지 위로 올리면은. 아무튼 이렇게 완벽한 설명을 드리시고도 뭐 질문 있으신가요? 방은 소개 안 해주시나요? 아니 지금 하려고 했죠? 설마요? 꼼꼼하시네. 저쪽으로. 아, 다 됐습니다. 어떻게 설명 다 들으셨어요? 예, 뭐 아주 근데 그 갈아입을 옷 좀 빌릴 수 있을까요? 어, 그럼요. 네. 어, 근데 잠깐만, 저 나홀이 나 계시면서 어떻게 짐이 하나도 없네요? 버렸어요. 아, 야, 역시 뭐를 좀 아시네. 그럼요. 이게 여행 홀가분한 게 최고죠. 다 필요 없어요. 몸 하나만 있으면 되지 뭐. 이거 제가 제일 아끼는 옷인데. 감사합니다. 이거 그냥 입고 버리셔도 무방합니다. 예, 보시면 아시겠지만 이게 뭐 말이 옷이지 그냥 걸레나 보자기나 뭐 마찬가지거든요. 사장 왜 그래요 진짜? 감사합니다. 이거 내일 드릴게요. 야, 기왕 줄 거면 좀 쿨하게 주지 뭐냐, 찌질하게. 수상스럽잖아요. 어심에 다 버렸다니까. 냄새가 좀 나는데. 냄새는 네가 나. 뭐냐, 이 킬빌이니?
여기서 멀지 않은데 근사한 성곽길이 있거든요. 저 꼭대기 올라가면 심장이 쿵 뚫려요. 가서 소리라도 한바탕 치르라고요. 답답해 보이시나? You should have told me. I didn't know you're her boyfriend. It's not like I had the chance. Sorry. So, you guys are moved in together? No. My hotel's nearby. Hotel? What happened to your house? No, I'm here traveling. Like you. Oh, 아이고, 어디 가시게요? 네, 좀 돌아다니려고요. 에. 아, 잠깐만요. 에헤이, 이게 신발하고 옷하고. 잠깐만요. 저 이거 사이즈 비슷해 보이는데 이거라도. 저 괜찮습니다. 저도 괜찮습니다. 신어보세요. 그럼. 아이고 딱 맞네. 아 참 저기 지도라도 하나 챙겨드릴까요? 그냥 운명에 맡겨볼게요. 운명. 감사합니다. 서울 처음이라면 무슨 자신감이야 저게. 야 처음이니까 그럴 수 있는 거지 임마. 이렇게 감 없는 놈이 이거 무슨 글을 쓰겠다고 이거. 아이고 참. 비 얘기가 여기 하셨습니까 또. 그럼 어디다 갖다 붙입니까 또. 이 사진이 거기까지인 거야. 재미없는 정답, 흔해 빠진 그림. 어쩌라는 건지 진짜. 자기, 이리 줘. 빨리. 네. 조금만. 어땠다?
빚졌네. 깡말라서 걱정했는데. 여기 살아요? 처음 보는데. 여행 왔어요. 여행? 와, 카메라 좋은 곳 쓴다. 무슨 사진 찍어요? 가볼게요. 에이, 젊은 언니가 왜 이렇게 포기가 빨라? 들어가서 둘러봐요. 지금 롤 다 찍으면 안 올래요? 갑자기 언니 사진 되게 궁금해졌다. 그런 눈으로 찍은 거면 꽤 재밌는 사진 나올 것 같은데? 캐나이 테이크 샷. 사진 학기로는 수강생이지. 난 에릭. 선배라고 하면 좀 웃기나? 근데 사진은 왜요? 그냥 바람이 이쁘길래.
아. 고맙습니다. 그냥 못 주겠는데. 밥 먹어요. 네? 밥이요. 사달란 거예요? 원한다면? 그냥 돈으로 드릴게요. 아, 그냥 먹죠. 밥. 시큼한 거 좋아하면 식초, 코끝찡한 거 좋아하면 겨자, 취향껏. 왜 하필 냉면집을 좋아해요? 반찬 같이 먹을 일 없고 빨리 나오고 빨리 먹을 수 있고. 빨리 헤어지고? 알았으면 얼른 먹죠. 여기 사람 아니죠? 여기 사람들은 버스비 다 카드로 찍더라고요. 아까 그 버스에서 현금 낸 사람 우리 둘밖에 없었어요. 대체 낯선 사람이랑 왜 밥을 먹고 싶어요? 너무 이상한데. 하나열이 당고 꽃보다 당고. 배부터 채워야 뭐든 이겨낸다. 우리 할아버지가 입버릇처럼 하셨던 얘긴데 특히나 울고 나면 꼭 배를 채워줘야 된다 그랬거든요. 난 도쿄에서 왔는데 어디서 왔어요? 뉴욕이요. 뉴욕? 한국말 잘하는데 이민 간 거예요? 난 일본에서 태어났는데 우리 할아버지가 뿌리를 잊지 말아야 된다고 호되게 가르쳐서 네이티브 수준으로 보시다시피 안 물었어요. 그냥 알려주고 싶어서요. 25이고 오늘부터 백수고 서울은 처음인데 4일 후에 떠날 거고. 기브 앤 테이크 모르나? 식사 시간에 밥에 집중하라는 건 할아버지한테 안 배웠어요? 배웠죠. 근데 나 말을 듣다 말다 해서. 우리 또래 같은데 친구 할까요? 나이 같다고 다 친구예요. 25이구나. 이름이 뭐예요? 맛있네요. 무슨 냉면이 이렇게 비싸? 계좌 적어줘요. 내가 지갑을 잃어버려서. 뉴욕에 돌아가면 붙여줄게요. 신세 좀 지면 큰일 나요. 같은 여행객끼리 밥 한 번 살 수 있잖아요. 그런 걸로 해요. 고맙습니다. 난 차야노예요. 다음에 만나면 이름 정도는 들을 수 있겠죠? 그러죠. 다음에 만나면 말도 편하게 놓고. 우리 동갑이니까. 그러죠. 그쪽 얘기도 좀 해주고요. 네. 약속한 거죠? 네. 또 봐요. 뭘 자꾸 보지?
엄마 돈 많은가 봐. 외국에 있는데 막 전화하고. 여기 밤 12시에 지지배야. 걱정돼서 전화했는데 엄마한테. 내가 애야. 무슨 걱정을 해. 거기 비 온다는데? 비는 무슨 비가 와. 해만 쨍쨍하구만. 아, 예보가 잘못됐나 보다. 먹구름이 좀 있는 것 같기도 하고. 아무튼 끊어. 돈 많이 나와. 야야야야야. 결과는? 거봐. 걱정은 무슨. 그게 목적이면서. 떨어졌어? 또 밀렸어. 또? 아니 정말 도대체 거기는 무슨 일처리를 그따위로 해. 어? 뭐 문제 있는 거 아니야? 여보세요? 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 안 들려? 나 잘 안 들린다. 여기 산이라 그런가 봐. 여보세요? 내 나중에 다시 전화할게. 끊어. 산은 산이지. 아! 아! 200만씩 계세요? 200만. 누구? 200만 씨예요? 사장님? 사장님! 아, 왜 또? 누구? 아저씨가 200만이에요? 그렇긴 한데 누구니? 윤홍주 아세요? 윤? 근데? 윤홍주 씨 아들이에요. 윤찬. 나 이 다음 전개 할 것 같은데. 처음 뵙겠습니다. 아저씨가 제 아빠인 것 같아요. 네? 아. 너 진짜 홍주 아들이야? 엄마는? 엄마 어디 있어? 뭐가 있긴 있네. 몰라요. 너 거짓말하면 경찰서 간다. 정말 몰라요. 7살 때 없어졌어요. 아빠는? 너 집 어디야? 전화번호 뭐야? 여기 누가 데려다 줬어? 왜 애를 울리고 그래요? 아,
괜찮아, 괜찮아. 야, 내가 뭐 뭘 했다고 우냐? 뭐 보호자 연락처 물은 게 그게 뭐 그렇게 뭐 죽음죄야? 아저씨가 아빠라고 엄마 그랬는데. 아, 글쎄 내가 왜 네 아빠냐고. 들어가자. 들어가자 일단. 어른답게 행동합시다 좀. 괜찮아. 우지 마, 우지 마. 들어가자. 야, 너 잠깐만. 너 몇 살이야? 12살이요. 중요한 얘기라는 게 뭐야? 용건만 얘기해. 연애 좀 하자. 나 결혼해. 두 달 남았어. 나 이렇게 보내고 싶어? 어디 가요? 에? 피곤했나 봐. 코까지 골든데. 나 쫓아온 거예요? 올라오는 거 못 봤는데. 난 이쪽에서. 뭐 길은 하나가 아니니까. 근데 묘하게 반말하는 거 같네. 아까 약속했잖아. 다시 보면 말 놓기로. 이름이 뭐야? 이것도 아까 약속한 거. 한유경. 한유경? 난 차현식. 아깐 차현우라며. 기억하네? 원래 그렇게 궁금한 게 많아? 너라서 궁금한 건데? 미안하지만 그런 멘트에 넘어갈 만큼 순진한 사람 아니거든? 꼬시고 싶은 생각은 없는데. 아, 근데 왜 자꾸 묻는데? 우리 좀 비슷한 것 같아서. 뭐가 비슷한데? 그래서 왜 왔는데? 뻔한 이유야. 다른 여행객들처럼 쉬고 싶어서. 그래서 도망쳤지. 봐, 나랑 똑같잖아. 나도 도망쳤어. 출근하다 갑자기 튄 거거든. 왜? 부러지겠네. 무용 전공했어? 아니,
그냥 취미? 인생을 걸고 싶은 거지? 전공도 아니라며. 좀 늦은 거 아니야? 이제 내가 좀 궁금해? 아니거든. 아, 춤이 좋아. 뭐 그럼 된 거 아니야? 넌 왜 도망쳤는데? 좋아하는 거랑 잘하는 건 다른 거잖아. 그렇지 않아? 오늘 고마웠어. 남은 여행 잘하고 돌아가. 우리 또 만나자. 두 번만 더. 왜? 연락처 안 물을 거고 따라가지도 않을 거야. 근데 두 번 더 보자고? 아까도 만났잖아. 그건 우연이지. 모르지, 운명일지. 난 운명 같은 거 안 믿는데. 난 믿어. 왜 자꾸 만날 거라 그래? 그것도 우연히. 또 봐. 사람이 물어보면 대답을. 간다. 저녁 축하해, 홍주. 일주일밖에 안 남았다, 우리. 어차피 이럴 거. 좀 더 일찍 받아줬으면 좋았잖아. 12살. 아, 한잔하겠네, 진짜. 친구 잘 돼서 좋겠다. 집도 내주고, 밥도 사주고, 술도 사주고. 아, 근데 진짜 갑자기 왜 서울이야? 그냥 지나다 들렸어. 뉴욕에서 여기 지나다 들리셨다고요? 하늘에서 걔 대단하네. 4일 뿐이라 벌써 아쉽다. 내내 붙어 있으면 지겨울걸. 지겨울 만큼 붙어 있을 시간이라도 되면 감사하지. 방송 작가라는 게 24시간 상시 대기 족쇄야 족쇄. 시는 더 안 써? 시? 그건 그냥 꿈이지. 꿈은 답을 안 주잖아. 난 태생적으로 가난하고. 동경은 국물이다. 언니 마음 어렵게 접었어. 그 짠은 잊지 맙시다. 아무튼 내가 최대한 시간 빼볼게. 진한 우정의 친구. 너무 신경 쓰지 마. 부담스럽다. 나 뉴욕 갔을 때 넌 더했지. 나 무슨 여행사 가이드랑 다니는 줄 팁 줄 뻔했다니까. 3년 됐나? 그치? 그때 우리 둘 다 학생이었으니까. 나 아직도 학생이야. 야, 그쪽 일이 다 그렇지 뭐. 그렇게 빨리 결론이 나나. 결론이 난 걸 수도 있지. 무슨 소리야. 그냥 쉽지가 않다고.
꾸역꾸역 버티는 기분이고 잘한다고 말해주는 사람도 없고 모르겠어? 사춘기인가? 인생의 포커스를 너무 자아실현에 맞추지 말자 우리. 사랑, 낭만 챙길 거 너무 많아요. 아, 너무 좋다 친구야. 우리 집에 가서 이체하자. 지금도 취한 거 같은데 너. 그러니까 집에 가서 하자는 거지. 진상짓 할까 봐. 근데 그 피에르라는 사람 어떻게 만난 거야? 일 때문에 취재하다가 언니 스타일 뭐야? 밀거양득 멀티태스킹 아니니? 우리 또 만나자. 두 번만 더. 왜? 난 운명 같은 거 안 믿는데. 난 믿어. 야, 빨리 와. 총각 혼자 할래요? 네. 아, 감사합니다. 저 운명 총각 맞나봐요. 너 아까부터 좀 이상하다? 어? 횡단보도 건너고부터인가 그때부터 쭉 멍하잖아. 내가 그랬어? 언니 속탄다. 빨리 풀어. 뭘? 너 내일 돈 안 빌려준다? 그럼 나 아무데도 못 가. 아, 치사한 사람 만들지 말고 나 도우미로 활용해. 내가 코치해줄게. 아까 어떤 사람을 만났어. 남자래. 어휴, 우리 안유경 다 꼬셔요. 여행 와서 막 낯선 남자도 만나고. 아, 봐봐. 너 사랑이 딱 좋은 때라니까. 그런 건 아니고. 아무튼 만났네. 자꾸 우연히 마주쳐. 아까 횡단보도에서 봤구나. 그리고 또 어디 만났는데? 버스랑 성과. 어머, 우연히 아주 지나치면 만날 수 있는 장소들이네. 근데 걔가 자꾸 이상한 소리를 해. 뭐라고? 계속 다시 만날 것 같다고. 근데 여지 없이 만나고? 근데 연락처는? 모르고? 묻지도 않았어. 그러면서 자꾸 만날 거래. 희한하긴 하네. 분명 나한테 마음이 있는 것 같은데 자꾸 우연히 마주치기만을 기다린다? 아무튼 걘 그렇다 치고 넌 뭐 아무 느낌 없었어?
무슨 일인데? 사과하고 싶어서. 난 잘 도착했어. I want to see you. 돕고 싶었던 건 진심이야. 네 허락 없이 멋대로 군 건 미안. 됐어. 거기 일이나 신경 써. 어디야? 뉴욕. 바로 돌아갔구나. 당분간 좀 쉬어. 너 지쳤어. 사진도 좀 있고. 내가 알아서 해. 억지로 찍은 사진들 뻔해. 생생하지 않아서 네 사진이 인정 못 받는 거야. 몸이 먼저 반응할 때까지 기다려. 내가 알아서 한다고. 주제넘는 충고 좀 그만해. 생생하지 않아서 네 사진이 인정 못 받는 거야. 몸이 먼저 반응할 때까지 기다려. 괜찮아? 어. 생생하지 않아서 네 사진이 인정 못 받는 거야. 몸이 먼저 반응할 때까지 기다려. 나 잠깐 나갔다 올게. 어딜 가 이 시간에? 안유경! 이 사진이 거기까진 거야. 재미없는 정답, 흔해 빠진 그림. 넌 왜 도망쳤는데? 좋아하는 거랑 잘하는 건 다른 거잖아. 지금 롤 다 찍으면 안 올래요? 그런 눈으로 찍은 거면 꽤 재미있는 사진 나올 것 같은데? 만나는 사람 있어? 뭐? 다시 만나고 싶어. 이상한 남자애를 만났다. 다시 만나자더니 데이트 신청? 물어본 내가 잘못이다. 이상한 얘기라고. 꼬시는 거 아니라더니 뭐든 거리낌 없고. 일본식 작업 방식인가? 뭐 한 거야? 부럽다면 망설이는 게 없어서. 지금 뭐 한 거냐고. 내가 망설였던 건 나한테 확신이 없어서야. 누구 판단이 필요했던 게 아니라. 만나는 사람 있구나. 그런 게 아니라.